বুদ্ধি আছে, আজকে তারে ছাড়ি নাই, বাড়িত লইয়া যাই। কিতা, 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 যাই। ওই তো না। আই রে, আমার কি? এই, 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 ছাড়, ছাড়। ও সোনা মিয়া, কিতা অইছে বেটা? দেখেন, কিতা করে, যেমনে মানুষ টাকা। আল্লাহ মাবুদ, কিতা অইছে? কই দে তো। কিতা অইছে? কিতা অইছে মাইজি? আন্দাজে কবিতা কইছে, জন্ম দিয়া এখন আমার উপরে অত্যাচার। ও হুনো আমার বিয়ান্দাজর মা, কার লগে যেন কিতা মাতে। এই আফজল, কিতা অইছে রে? মাইজি গো মাইজি, তুমার বড় ফুয়ায় পাপির লগে নানি রাস্তাঘাটো ইয়ার্কি মারে। এটা কথা পড়ার ফুড়ি মাইনষে দেখলে কিতা কইবো? কিতা রে সোনা মিয়া, হে ইতা কিতা কয়? ইখান কিতা হাছা নি? হাছা মিছা বাদে কইমু, আমারে একটা জিনিস কও চাই মাইজি। তুমার এই ফুড়িরে তুমি কিতা খাবাইছো, বুঝছো নি? কুত্তা লাখান আমারে ফি, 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 ফি। হে কুত্তা লাখান ধরলে আমি পিঁপড়া লাখান আওয়া লাগলো, মানে আমার কথা বুঝাও চাই। এগুলো কিতা খাবাইছো তুমি? তোর মতো বেটা মানে? এই, তুই কিতা? কিতা? কিতা কইলা মাইজি? এরে হুনো, 101 কুত্তা দুধ দিয়া অয় নানি এক গুন্ডা, আর 100 গুন্ডা দুধ দিয়া অয় 100 সোনা মিয়া, তুমি আবার আমারে কও কিতা? ইয়াল্লা রে, সোনা ভাই, কুত্তায় আর গুন্ডায় মাখামাখি করে তুই আর মানুষ রইছত নি, মানুষ রইছত না। মাতিস না বুঝা, লাত মারি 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 ফালাই দিমু। খালি বাপটা দোষ, ওখানে তুই আমার টাটা ফালাই দে। এরে, আনতো পাইতো না, আমি টাটা ফালাইছি না, তুমার টাটা তুমি ফালাইছো। তুমি মিছা মাততা পারবায় নি, পাপিরে আর তুমারে আজকে চুরিত ধরছি। হায় রে হায়, বুড়বক কুনানো রে, ইটা চুরি নায় বে, ইটা প্রেম ভালোবাসা, বুঝছত নি? তোর বড় ভাই সোনা মিয়ায়, বুঝছত নি, প্রেম করিয়া চাইরা তোরে একটা ভাবি গিফট করতা। মিছা কথা, একবার আতো ধরতে দেও না তুমার পাপিরে, আর তুমি তুমার পাপিরে আমার কাছে দিলাইবায় না আস্তা গিফট। এই আফজল, চুপ কর, কিতা মাতো তুমরা দুয়োটায়? মাইজি, দুয়োটা বলো কেনে গো? তুমি একটা বলো, তারে জিকাও। কেউ কিতা, কেউর বউ ছোট ভাইরে দিলায় নি, জিকাও। বউ? এই, তুই বউ পাইলে কই রে? আর পাপিরে কিতা তুই বিয়া করি দিছত নি? ও, হুনো চাই মাইজি, বিয়া করছি না গো। মিয়া বিবি রাজি তো কিয়া কেনে গেছে তার রাজি? ও সোনা মিয়া, পপি গো তো মনাইর ফুড়ি নানি। আর সত্তার রাজির কথা কিতা কস? আচ্ছা, এই একটা জিনিস কও চাই গো মাইজি। সত্তার মিয়া আজি যে, কিতা তুমার কুন জানি? তোর মাথা, আয় ঘরো আয়, আনা বেটা ঘরো আয়। শয়তান আর শয়তান, আজকে বড় ভাই মানতাম না, আয় ঘরো আয়। আয়, দূর, আমার বউ, গুলাম খান, আমার যাওয়া লাগবো। মাইজি, এখন তুমার বড় ভাই কিতা করছে? আজকে তুমার বড় ভাই পিছে পিছে যাইমু। আমি সোনা মিয়ার বিচার চাই। আরে বাবা রে, একবার তা ধরিলাই সোনা মিয়ারে, বুঝছস নি? দেখবে নে, ওলা লাইটাইতে, লাইটাইতে, নানি পারে আল্লাহ, তোরে মারিছি নি, ও ভাই, আমার লগে সরি। এ রমজান আলী, এ ভাই, আইতে, কই যাস না, উবা, দরকার আছে তুরা। কিতা অইছে মন্তাজ ভাই? কিতা অইছে, অখান তা তো একবার জিকাইতে আসলে। ই দেখা যায় আনামাতি যাইরে গি। তে আর কিতা করতাম বা? গান গাইয়া গাইয়া যাইতাম নি রাস্তা মুখায়? জি না, তুমার ফাটা গলার নানি, গান হুনার অত শখ নাই মন্তাজ আলীর। একবারে নানি দুমালা সুঙ্গাই গলা, এরে একবার তা জিকা করতে আসলে নানি, আমার মতো গিয়া কান্দে কিতার লাগি? ইখান জিকা করা তো জরুরি মনো করলাম না বা। ও বাবা রে, মানবতা হিসাবে তুমি একবার জিকাইতায় পারে, তুই কান্দস কেনে রে? তুমি মানবতা হিসাবে একবার জিকাইতে অইবো। ইস রে, এই মানবতা হিসাবে জিকা করাম। এই তুই কান্দস কেনে? হ্যাঁ, দেখরায় নি বে কিলা চিৎকার মারলো। ও ভাই, আনা চিৎকারও আচ্ছা জিকা করাম। ও মতো, তুই কান্দস কেনে? তে আর যাও, খুশি অইলাম। এখন ঘটনা অইলো কিতা জানো নি? 2 টেকার সোনা মিয়ায় আমার ফুয়া গুতারে ওয়াল্লা, ওয়াল্লা, আল্লাহ। ইয়া আল্লাহ, ইতা কিতা করো বা? ইতা কিতা করো? ও আব্বা, গেলা দেখাশুনা আমার ওয়াল্লা, ওয়াল্লা, তোরে মারিছি নি, সরি। বুঝলাম রে বা মন্তাজ ভাই, অখান জিকা না করা, তুমি আমারে লাত মারি সরি কইরা, হি? ওরে বাবা রে, অত ঘুরাইয়া ফেসাইয়া মাতো কেনে? সরি কইছইন, বাস খালাস। আচ্ছা রে বা, সরি কই দিছো না নি? বাদ দিলাইছি, যাও, বাদ দাও। ও আল্লাহ, অগুরে যদি কান্দনর কথা জিকা না করি, অগে নি মারা ধরে। ও বা, কিতা চিন্তা করো আমার কান্দন হুনিয়া? ও না, ও আফজল, তুই কান্দস কেনে? তুই কান্দস কেনে, কস না কেনে বে, হে? তুমরা তো আবার কান্দনর কথা জিকা না করলে আবার সমস্যা অইযায়। কান্দনর কথা কইতাম নি? তে কইরাম। তুই কান্দস না কেনে? এলাও বাতে। ইয়া আল্লাহ। তুমার সোনা মিয়ায় নানি, আমারে রাস্তাত পাইয়া নানি, ওলা ধরতে ধরে নানি, ওলা, ওলা নানি, OLA, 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 OLA মারতে মারে। দূর স্যার, পাগল, ছাগল, ওয়াল্লা। চলে গেছি। আরে, আরে, রমজান আলী, এই। কিতা, তুই এ আল্লাহ, আমারে মার দে, ওলা। আচ্ছা, বন্ধ কর, বন্ধ কর, বন্ধ কর। আমার ফুয়ারে ওলা মারছে, ওলা মারছে। তা আমারে তলা ধরে না, ওলা মারছে, ওলা মারছে, ওলা মারছে, ওলা, ওলা মারছে। ওলা মারছে আমারে। বুঝছস? তে তুই মারস কেনে কুত্তা কুনানোর? আমারে নু মারছে। এই, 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 তোমরা মারি খাইও না। যেহেতু সুনামিয়া আমার ফুয়ারেও মারছে, তোরেও মারছে নানি, ইখান তার বাড়িত গিয়া বুঝাপড়া করমু। ও বা, তে আর উবাই থাকলা কেনে? আও গে তারে মারি। ও ভাই, এরা উবাও তো, উবাও, উবাও। তুমি তাইন আমার বড় ভাই, তার মারতা কিতার লাগি, ও তাই। অত সময় মেলাইয়া কার গেছে বিচার দিলে? তুই একজন প্রতিবন্ধী বড় ভাই, এই লগরে কিতা অইলো, তোরে আঘাত করছে, ইটার বিচার করা লাগবো। জি না, আমার বিচারর দরকার নাই, সব তারপরে গো আমার বড় ভাই, আমার অখন মনো পড়ছে। বিচার করলে অখন নাইলে নাই। আমি আমার বিচার করা লাগবো। আটো আব্বা, আটো। জি না, জি না, যাইতা পারতায় না, আমার বড় ভাই। যাইতা পারতায় না, কইছি। আমার বড় ভাই, ও বড় ভাই। যাইও না, কইছি। যাইতাম না। যাইতাম কোনা না। যাই, আমি আমার বড় ভাইর পক্ষ থাকমু। খালি যাইবা টেঙ্গা টেঙ্গা বাড়াইয়া ভাঙ্গিলাইমু বাপ ফুয়া দুইওটার। আমার ভাই আমারে মারছে, তোর কিতা অইছে? আবার তো মায়া করবো, হুঙ্গা দিবো, কিতা অইছে? খরে, খরে, ও হারামির বাচ্চা, ও হারামির বাচ্চা। আমার ফুড়ির পিছ কেনে লাগতো, খরচায়। ও আব্বা, মারিও না রে ভাই, তো পারে না। এই যে হুনো, চাচা, চাচা, একটা কথা কই, আমি তোমার ফুড়িরে ভালোবাসি। এ গুলাম বাচ্চা, ভালোবাসা কিতা রে কয়, হ্যাঁ? তুই বুঝছস নি? আইজ তোরে ধরছি বহুত দিন পরে। তোমারে পুলিশো দিমু ডাইরেক্ট। হুনো যাই, হুনো যাই, পপি বেটার মাঝে রে হুনুকা। আপনে দশজন বা দুই চাইরটা আমারে মারছইন, কারণ আমি মাইন্ড করছি না। কিন্তু আপনে আমার হুবু শ্বশুর অইয়া কিলা কইন পুলিশো দিতা, বেমুনাসিবি কাম। কিয়ার হবু শ্বশুর রে, হ্যাঁ? 100 বার পারি তোরে আমি পুলিশো দিমু। আচ্ছা, বুঝলা না মনে হচ্ছে। পুলিশ ইগু কিতা আপনার বাপ নি? আরো তো বাট ইউটিউবো দেখছি, ফেসবুকো দেখছি, প্রেমিক প্রেমিকা ধরা খাইলে গাঁওর মানুষ জলদি আইন, দৌড়ি আইয়া ফট করি বিয়া পড়াইয়া দিলেন। আর আপনে খালি পুলিশ, পুলিশ কররা। খালি রে বেটা। না, শ্বশুর আব্বা, একবার যদি জুটতাম পারি নাই, তে দেখিলি ভাই, সুনামিয়া কি জিনিস? এ পপি, খাড়াই রইলে কেনে বেটি, যা। ঘর থাকি মেসলাইট আর কেরাসিনর বোতলটা লইয়া হালার বেটার জ্বালাইতা। না আব্বা, ইতা পারে না, তুমি ছাড়ি দেও। এ দেখুন, আপনে আমারে ছাড়ি দেউক্কা, আর সমস্যা নাই, কিন্তু আমি পপিরে ছাড়িয়া দিতাম পারতাম না, বুঝলি? যেহেতু প্রেম করিয়া ধরা খাইলি, অইলে প্রেমর একটা ব্যবস্থা করিলিমু। কিতা খালি প্রেম প্রেম কও সুনামিয়া ভাই, ইতা পারে না। দূর হ, তুই মুখ বন্ধ করে দে। প্রেম তো পারে না, মানলাম, বিয়া তো পারে। তোর বাপ একটা বেমুনাজি, পিঁপড়া লাখান বেটা, একটা আত্তি লাখান বেটা রে, বাবা, বাঞ্জা ধইলে কোন মুনাজি বেগো? এ, তুই তো বড় খারাপ রে। তুই যেহেতু বিয়া করতে আমার ফুড়িরে ভালা লাগতো, তাইলে তো বিয়ার মাত ফাটাইতে। ও, ও, ভাই, ভাই, ও, শুনে কিতা অইছে? আরে বাদ দেও না, ভাইজি। বেটা 3.5 ঘন্টা ধরি আমারে ফিটার, আর অখন আইয়া কইরা, "সুনামিয়া, তোমার কিতা অইছে? আমি বড় খুশি অইছি, তুমি আইছো, মাইজি। তোমার কাছে কৃতজ্ঞ।" এ সুনামিয়া, তুই মুখখান বন্ধ কর। ও মনাই ভাই, আমার একটা কথা হুনবায় নি? কও, কও গো বইন, তোমার আবার কুন কথা? কথা বাদে মাতবায় মাইজি। আগে আমার পরিচয়টা দেও। মনাই মিয়ারে কও, কয়টা কুত্তা রুজি একটা গুন্ডা অয়, আর কয়টা গুন্ডা রুজি একটা সুনামিয়া জন্ম অয় এই দেশো। এ সুনামিয়া, তুই মাতিস না রে বা। ও মনাই ভাই, আমার সুনামিয়া তোমার ফুড়িরে খুব পছন্দ করে রে বা ভাই। হায় রে গো বইন, তাইলে এই কথা তুমি কইতায় আমারে আইয়া, হি? তোমার ফুয়ায় আমার বাড়ির মাঝে খালি বুকলা বুকলা করে কেনে। হ্যাঁ, দূর রে বা চাচা। বুড়বক লাখান মামা মাতিও না। আমার প্রেমটা যদি খালি রানিং গো উঠি যাইতো, তে অবশ্যই তোমারে কইলাম না, ই বিবেক আমার আছে বা। আবো মাতে বে, মুখ বন্ধ করতে নি। ও বেটি পপি, তুমি কুনতা কও? আমি কিতা কইতাম বুঝছি? আপনে আছইন আর আব্বা আছইন, আপনারা মাতুক্কা। পপি, ও ফুয়া গুতার বানটা খুলিয়া দেখো মাই। খুলিয়া, খুলিয়া, খুলিয়া। ইটা আমি সুনামিয়া বুঝি গেছি। ও যে একবার বান খুলিয়া, আর একবার মনে করে বান দিতায় মানে নি। চুপ বেটা, চুপ থাক। কুনু পাগল ছাগলর লগে আমার ফুড়ি বিয়া দিতাম না। না, না, আমি কিওর পাগল? কত অইল গিয়া? এ বেটা, যা, আমার বাড়ি থাকি বারই যা। আর হুনিয়া রাখ, আগামী শুক্রবারে আমার ফুড়ি পপির লগে তোর বিয়া। তোর বিয়া? মানে, ও, বিয়া নি? যা, যা, তে মানা লাগে, তে একটা সালাম দিয়ে দিবি। আসসালামু আলাইকুম। বিয়ার সময় আপনারা পারমু কি না? অখন সালাম নেউক আগে, বিয়ার সালাম। আসসালামু আলাইকুম।